พ่อซ่าก็เป็นพ่อพราหมณ์ พ่อซ่าก็เป็นพ่อพราหมณ์สู่ขวัญนาค แล้วก็วันที่ 14 นี่เฮาก็มีการทำบุญตักบาตร ทำบุญตักบาตรสู่ขวัญพระ สู่ขวัญพระใหม่อีกเด้ อันนี้คือประเพณีบ้านเฮา คือสู่ขวัญพระใหม่ แล้วได้ศรัทธาจากพ่อท่าน ลาวให้ปลา ลาวให้ปลาหนองหนึ่ง ลาวให้ปลาหนองหนึ่ง หาผู้เฒ่าผู้แก่ไปวัดในเรื่องวันที่ 13 เด้อ วันที่ 12 13 เยซูพ่อว่างบ่เด้อ หาเปียหาด่างเลยเด้อ พ่อท่านนี่ลาวให้ปลาหนองหนึ่ง แล้วแต่เฮาสิหว่านได้ แล้วแต่เฮาสิกางด่างได้ ได้ตัวใหญ่ตัวน้อยก็เอา เพราะว่าเอามาเฮ็ดให้พี่น้องกิน พ่อสุขนำพิมพ์เด้อ วันที่ 13 พ่อสุข คันบ่ได้ไปไสหาด่าง พ่อท่านบอกว่าหาด่างก็ได้ เอาแหก็ได้ ว่าซั่น อันนี้พ่อท่านศรัทธาใหญ่ ศรัทธาใหญ่ได้บริจาคหนองน้ำหนองปลา แต่ว่าหนองปลาตัวใหญ่อยู่เด้ ปีกายปีนั้นก็ไปกินอยู่ตัวใหญ่อยู่เด้ ปลาขาวปลานิลตัวใหญ่อยู่ อยู่หนองพ่อ พ่อดาอยู่หนองพ่อท่าน